เป็นยังไงล่ะ อันนี้ อันนี้ สบายดีท่านผู้ชม สบายดีพี่น้องป้องปายเบิดสุผู้สุคนเนาะ มื้อนี้ก็อยู่กับช่องผู้บ่าวบ้านนอกคือเก่า มื้อนี้พวกเราสิมากินข้าวป่าพี่น้องนี่ เฮ็ดกินข้าวป่าพี่น้อง ติดตามรับชมเด้อ มามา ชิ้นบ่ ตอนนี้ก็สิทำการแกงซี้น ทำการคั่วซี้นตอนนี้ เราให้ถึงเราต้องชำนาญ พอได้ครับ หมด แปลงจะไป เออ ก็มันบ่ได้เชิง อ้าว พูด ตอนนี้กำลังทำการแกง ซี้นลงข้าวเดียวเนาะ สุกเลย เจ้าบนรถข้าวเดียว โอเค เดี๋ยวได้สิชิมนะ ปลาแดกก็ยังบ่ได้ใส่ กล่องเกลือนะ ลองเบิ่งค่ะ แม่นหาหน่อไม้มาแกงเนาะ แต่นี่มันจะลงปลาแดกแหละ แม่นหน้าก็ ผัดคนๆ กระโตกก็อยากสิเห็น กระโตก โยโย่ ค้างน้ำไว้ต้มหมี่ มามามา เอ้ย ปลา แกงซี้น มีช้อนไทย มามากินข้าวป่า ข้าวป่า เอ้า แค่เหื่อนะ แซ่บแซ่บ ข้าวป่าล่าไม้ แม่นล่าเนื้อ ล่าไม้ ข้าวป่าล่าไม้ ก็ไข่ ครับ เชฟ เชฟใหม่เด้อ เบิ่งเป็นปานใด ไม่อยากแล้วครับ ทอดปลานิลพี่น้อง ปลานิล ปลานิล ปลานิลยังดูแลมา คือปลานิลน้อยเอาเลย แซ่บ เอาบ่ล้างเกลือนะ ข้อยหอมย่านนะ หอมย่านพริก เอาหม้อน้อยนี่ เฮ็ดดู ไป ตอนนี้กัด เฮากัดกินข้าวมือข้างเดียวเนาะ กินสองมือบ่ได้คือหมู่ ขาจับกล้อง ขาจับโทรศัพท์ มันก็หวังแล้วครับ ใส่กล่องใส่คุกนะ เอาไปป่งใส่คุกนะ ป่งอะไรเนี่ย ครับ อยู่ป่าเนาะ กินข้าวป่า กินข้าวป่า แซ่บแซ่บ กินอยู่ป่าแซ่บกว่าอยู่เฮือน กินอยู่ป่า กินเฮือนแซ่บกว่า เฮ้ย มันก็จ้ำแจ่ว บ่เห็นแต่ มาห้าคนอยู่ แบบอยากเข้าแฮง เอาเรื่อง ครับ จำไม่ได้เหมือนเดิม แกงซี้นใส่ผัก แซ่บ นี่ปลานิลซดน้ำ ปิ้งซดน้ำได้นี่ ไม่ใหญ่กันไว้ มันคุยหลายเดียว อันนี้ก็หวาน เบิ่ง เคยกิน กินมัน อื้อหือ กินหมด มึงกลัวไปเหี้ยกับมึง กับมึงมาเอาคืน เป็นยังไงล่ะ เป็นนี่ เออ เป็นนี่ เกลี้ยงแล้ว เกลี้ยงเกลี้ยง สำหรับคลิปนี้ก็สิจบลงเพียงส่ำนี้เนาะ ใผมักคลิปแบบนี้ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามมาแน่นอน เพื่อเป็นกำลังใจคลิปต่อไป สำหรับคลิปนี้ สบายดี